އިއްޒަތްތެރި ރައީސް، މި މައްސަލަ މި އިއްޒަތްތެރި މަޖިލީހުގެ ތަޅުމަށް ހުށަހެޅުމަށް އަޅުގަނޑު ގާތަށް އައީ އަމަށަކު ހިންޏެއް ނޫން. ކީއްވެގެންތޯ ހިނިއައީ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލީހަށް ރައްޔިތުންނާ ގުޅުން ހުރި އެތަކެއް މައްސަލަތަކާ ގަރާރުތައް ހުށަހެޅިން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަކީ މިނިވަން މެމްބަރަކަށް ވުމުން އަޅުގަނޑު ހުށަހެޅި އެންމެހާ މައްސަލަތައް މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން ފުލު ފުލުންނޭ ބޭރުކޮށްލީ. ހިނި އަންނަން ޖެހޭ ސަބަބަކީ ކީއްވެގެންތޯ؟ 2016 ވަނަ އަހަރު ތަސްދީޤުކުރެވުނު އަބުރު ރައްކާތެރިކޮށްދިނުމާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ގާނޫނު މިއޮތީ އިނގޭތޯ؟ އިއްޒަތްތެރި މެމްބަރު ނިސްބަތްވެވަޑައިގަންނަވާ ޕާޓީ މިހާރުގެ ސަރުކާރުން ވަނީ 2019 ވަނަ އަހަރު މި ގާނޫނު އުވާލައްވާފައޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހިނިއަންނަން ޖެހޭ ސަބަބަކީ މިއީ އިނގޭތޯ؟ ކުއްލިއަކަށް ސަރުކާރު ނިމެން ވަރަށް ކައިރިވެފަ ވަނިކޮށް، ކުއްލިއަކަށް އަނެއްކާވެސް އަބުރު ރައްކާތެރިކުރުމުގެ ގާނޫނަށް އަންނަން މި ޖެހުނީ ކީއްވެގެންތޯ؟ ކޮން ބޭފުޅެއްގެ އަބުރު ރައްކާތެރި ނުކުރެވިގެންތޯ މި އުޅުއްވަނީ؟ މިތާވެސް އެބަ ތިއްބެވި އިނގޭތޯ؟ 4 އަހަރު ވާއިރު ދައުރު ނިމިގެންދާއިރު އަނގަ ހުޅުވާ ނުލެވޭ މެމްބަރުން އެބަ ތިއްބެވިއޭ. އެކަމް މިބޭފުޅުންނޭ މި މައްސަލަ ވައްދައިގެން މި ވާހަކަ ގާނޫނެއް ނެހެދިގެން މި އުޅެނީ ލޮލަށް ނިދިނައިސްގެން. އެހެންވީމަ އަޅުގަނޑު ކުރަން ބޭނުންވާ ސުވާލަކީ، ގުޑް ގަވަރނަންސް ނުވަތަ ހެޔޮވެރިކަމެއްގެ އަލީގަ ރައްޔިތުންގެ ހަމަ ހާމަކަން ބޮޑު ގޮތަކަށް މީޑިއާތައް އިންވޯލްވް ކޮށްގެން، އަނެއް ޖަމިއްޔާ ޖަމާއަތްތައް އިންވޯލްވް ކޮށްގެން މި ކޮމިޓީ މަރުހަލާގަ މިކަންކަން ވެސް ކުރެވިދާނެ. އަދި އަޅުގަނޑުމެންނަށް ބަލަން އެބަ ޖެހޭ ރައްޔިތުން މިކަމާ ބެހޭ ގޮތުން ދެކޭ ގޮތް. އަޅުގަނޑުމެން 30 އަހަރު ވެއްޖެޔޭ މަގުމަތީގަ މުޒާހަރާކޮށް، މި ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ހޯދަން ވެގެން ވީ ގުރުބާނީ. އަޅުގަނޑުމެން މިއަދަކު ގާނޫނެއްގެ ސިފައިން މިއެއް މި ޖާގައެއް ދޭކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑު ހަމަ މިކަމާ ދެކޮޅު އިނގޭތޯ؟